భాగవతం క్లాస్లో 1.3.39 అంటే 1వ స్కందం 3వ అధ్యాయం 39వ శ్లోకం ఈరోజు చూద్దాము. అందరికీ స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం యేన తస్మై శ్రీగురవే నమః. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. నారాయణ నమస్కృత్యం నరం చైవ నరోత్తమం దేవీం సరస్వతీం వ్యాసం తతో జయముదీరయేత్. ప్రాయేష్వ భద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్ఠికీ. మూకం కరోతి వాచాలం పంగుం లంఘయతే గిరం. యత్కృపాతమహం వందే పరమానందమాధవం. యత్కృపాతమహం వందే పరమానందమాధవం. హరే కృష్ణ. నిన్న 38వ శ్లోకంలో మరి భగవంతుడి యొక్క చరణాలకు పాద పద్మాలకు ఎవరైతే నిష్కపటంగా, అది ఇంపార్టెంట్ పాయింట్ ఇక్కడ, నిష్కపటంగా విక్షేపరహితంగా అనుకూలంగా ఎవరైతే సేవ చేస్తారో ఆ విశ్వ సృష్టికర్త యొక్క వైభవాన్ని, శక్తిని, దివ్యత్వాన్ని సంపూర్ణంగా వాళ్లే అర్థం చేసుకోగలరు. ఈరోజు 40 చేయాలనుకుంటా మాతాజీ. అవును మాతాజీ, నేను కూడా 39 అయిపోయింది. ఓకే ఓకే, సరే, ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. సో ఇది 38లో మొన్న చూసారైతే భగవంతుడు ఆయన పాదాలకు నిష్కపటంగా విక్షేపరహితంగా మరి అనుకూలంగా అంటే కంటిన్యూస్గా సరి అయిన మార్గంలో కల్మషం లేకుండా సేవ చేసినప్పుడే నిజంగా ఆ భగవంతుడి యొక్క వైభవాన్ని, శక్తిని, దివ్యత్వాన్ని అర్థం చేసుకోవచ్చు. సో భగవంతుడికి శరణాగతులం అవ్వడము అంటే అర్థం ఏమిటి అంటే ఈ లక్షణాలు ముందు ఉండాలి. సో మనం అనుకుంటున్నా, మనం పూజ చేస్తున్నా, తలుచుకుంటున్నా, స్మరించుకుంటున్నా ఈ లక్షణాలు లేనిదే అది నిజమైనటువంటి శరణాగత తత్వం అవ్వదు. అందుకే మరి చైతన్య మహాప్రభు కూడా శిక్ష చెప్పడం, మనం గడ్డి పూచ కంటే కూడా తక్కువ అనేటటువంటి అంతటి హ్యూమిలిటీ అని ఇంగ్లీష్లో అంటాం. అంటే అంత నిగర్విగా మనం కల్మషం లేకుండా మనం భగవంతుడికి ప్రార్థించాలి అని చెప్పారు అక్కడ కూడా. సో అది ఆ నిష్కపటం, విక్షేపరహితం, అనుకూలంగా సేవ చేయడం. అనుకూలం అంటే ఏమిటి అంటే తగిన విధంలో భగవంతుడిని ఏ విధంగా మనం పూజించాలి,
ఏ విధంగా స్మరించాలి, ఎంత శుద్ధమైన మనస్సుతో, నిష్కల్మషమైన మనస్సుతో భగవత్ సేవను మనం వనరించాలి అనేది ముఖ్యమైన పాయింట్. అలాంటప్పుడే ఆయన వైభవాన్ని, శక్తిని, దివ్యత్వాన్ని అర్థం చేసుకోవచ్చు. అంతేగాని కల్మషంతో మనం చేస్తున్నాం అనుకున్నా కూడా అది నిజంగా భగవంతుడిని అర్థం చేసుకునే స్థితికి తీసుకువెళ్ళలేదు అని ఈ శ్లోకం ద్వారా మనకు అర్థమవుతుంది. సో నెక్స్ట్ శ్లోకంలో ఇటువంటి విచారణలు చేస్తేనే ఎవరైనా ధన్యులు, పూర్ణులు అవ్వగలరు. ఇలా విచారణ చేయకుండా ఏదో మనం చేస్తున్నాం కదా అనుకుంటూ మనం ఉన్న మార్గం సరి అయినదా కాదా అనే విచారణ కూడా చేయకుండా మనం ఏదో చేస్తున్నాం అనుకుంటూ అలా సాగిపోతూ ఉంటే మనం ఎప్పటికీ కూడా ఈ తత్వజ్ఞాన పూర్ణులం కాలేము, ధన్యులము కాలేము. ఇటువంటి విచారణ అంటే ఇక్కడ అటువంటి పద్ధతి ఏమిటి అని తెలుసుకుని ఆ రకంగా చేయగలిగినప్పుడే తత్వజ్ఞాన పూర్ణులు అవుతారు. లేదంటే ఆ ధన్యత్వం కానీ ఆ తత్వజ్ఞాన పూర్ణత్వం కానీ ఉండదు అని చెప్పి ఇక్కడ ఈ శ్లోకంలో చెప్తున్నారు. ఎందుకు అంటే అటువంటి ప్రశ్నలే భగవంతుడి పట్ల ఆ ప్రేమను కలుగజేస్తాయి, చేసి మనల్ని ఈ భయంకరమైనటువంటి జన్మ మృత్యు పరంపర నుంచి బయట పడవేయగలుగుతాయి. 100కి 100 పాళ్ళు కూడా పడవేయగలుగుతాయి. ఇటు ఈ జన్మ మృత్యు అనే చక్రాన్ని నుండి తప్పనిసరిగా బయటపడతాం. ఎప్పుడైతే భగవత్ ప్రేమ అనేది మనలో ఉత్పన్నమవుతుందో అప్పుడు ఈ చక్రం నుండి బయటపడతాం. భగవత్ ప్రేమ ఎప్పుడు ఉత్పన్నమవుతుంది? ఆ రకమైనటువంటి అవగాహన, విచారణ సలిపినప్పుడే, ఆ ప్రశ్నలన్నీ మనం వేసుకున్నప్పుడే ఈ భగవంతుడి యొక్క ప్రేమ మనకు లభ్యమవుతుంది. భగవత్ ప్రేమ మనలో ఉత్పన్నం అవుతుంది. అది జరిగినప్పుడు నిజమైన భగవత్ ప్రేమను మనం పొందగలిగినప్పుడు మరి మనం ఈ జనన మరణ చక్రం నుండి బయటపడటం, విముక్తులవ్వడం జరుగుతుంది అని చెప్తున్నారు. కాబట్టి ఇటువంటి విచారణ అవసరం. అంటే మనం సరి అయిన పద్ధతిలో ఉన్నామా, కల్మషం లేకుండా ఉన్నామా, భగవంతుడికి అనుకూలమైన మార్గంలో ఉన్నామా? అనుకూలమైన మార్గం అంటే ఏమిటి అంటే భగవంతుడు నిష్కల్మషుడు, మరి ఆయన శుద్ధతత్వుడు, త్రిగుణాతీతుడు. మరి అటువంటి భగవంతుణ్ణి మనం మనస్ఫూర్తిగా తలుచుకోవాలన్నా, మనస్ఫూర్తిగా శరణాగతులం అవ్వాలన్నా, మరి మనస్ఫూర్తిగా ఆయన పట్ల ప్రేమను పెంచుకోవాలన్నా ఎలా సాధ్యం అంటే ఆ భగవంతుడి తత్వాన్ని మనం గౌరవించి ఆ తత్వాన్ని మనం ఫాలో అవడానికి ప్రయత్నించినప్పుడే నిజంగా ఆ భగవత్ ప్రేమ, మరి ఆ లక్షణాలను మనం తెచ్చుకోగలిగినప్పుడే ఆ భగవత్ ప్రేమ ఉత్పన్నం అవుతుంది. ఆ తరువాత మోక్షం అనేది ఆటోమేటిక్గా మనకు జరిగిపోతుంది. కానీ ఆ భగవత్ ప్రేమ అనేది ముఖ్యం. ఆ ప్రేమ ఎలా వస్తుంది అంటే ఇటువంటి ప్రశ్నలు, విచారణలు చేసి, అంటే మనలో ఉన్నటువంటి లోపాలను మనం చూసుకుని దాన్ని ఏ రకంగా సరిదిద్దుకుని ఆ భగవన్ మార్గంలోకి ఎలా వెళ్ళాలి అనేటటువంటి విచారణ ఉండాలి. ఆ విచారణ చేసినప్పుడే మనం ఆ తత్వంలోకి వెళ్ళడం సాధ్యపడుతుంది. మనం ఆ విచారణ లేకుండా మనం కరెక్ట్ అయిన మార్గంలో ఉన్నాము అనుకుంటూ మనం ఆ మార్గంలో లేనప్పుడు ఇంకా భగవత్ ప్రేమను పొందడం కూడా మరి సాధ్యం కాదు అని ఇంతకు ముందు శ్లోకంలో కూడా చూసాం. సో అది జరిగినప్పుడు ఈ విచారణ మనం ఈ భగవత్ ప్రేమను పొందగలుగుతాం, తద్వారా విముక్తిని పొందగలుగుతాం అని 39th చెప్పింది. 40th శ్లోకాలు ఇదం భాగవతం నామ పురాణం బ్రహ్మ సంహితం ఉత్తమ శ్లోక చరితం చకార భగవాన్ ఋషి నిశ్రేయసాయ లోకస్య ధన్యం స్వస్త్యయనం మహత్. సో ఇక్కడ ఈ భాగవతం అనే ఈ మహాపురాణం మరి ఇది ఏమిటి అంటే భగవంతుడి యొక్క చరిత్ర, భగవంతుడి యొక్క గ్రంథం. అది ఆ గ్రంథ రూపంలో ఉన్న ఆయన యొక్క అవతారము. సో మనం ముందే చూసాం గ్రంథ భాగవతం అని. మరి మనుష్యులు పుస్తక భాగవతం ఒకటి, భాగవతారులు అనేటటువంటి వాళ్ళు కూడా భక్తులు ఉంటారు అని చెప్పి. సో ఈ భాగవత పురాణం ఏమిటి అంటే భగవంతుడి యొక్క గ్రంథావతారం, ఆయన అవతారమే. అందుకే ధర్మం ఎక్కడ ఉంటుంది అంటే
మరి ఇందులో ఉంటుంది అని చెప్పేటటువంటి ఆన్సర్ అన్నమాట. సో ఇది భగవద్ అవతారమైన, మరి రచించింది ఎవరు? భగవద్ అవతారమైన వ్యాసదేవులు. అలాగే మరి ఇది మనకి నిజంగా ఈ గ్రంథం ఎటువంటిది అంటే నిజమైన ఆనందాన్ని, ఇది ధన్యతను, అలాగే మరి సంపూర్ణమైనది అయినటువంటి ఈ పురాణం అందరి శ్రేయస్సు కోసం మరి ఉద్దేశించి వ్రాయబడింది. మరి నారదుల వారు సలహా మీద నీకు ఇన్ని రచించినా నీకు మరి ఈ అసంతృప్తి ఉన్నది అంటే ఎందుకు అంటే నువ్వు కేవలం భగవంతుణ్ణే కీర్తిస్తూ దాన్నే నీ ముఖ్యోద్దేశ్యంగా పెట్టుకుని నువ్వు గ్రంథాలను రచించలేదు కాబట్టి నీకు ఈ అసంతృప్తి ఉన్నది. ఇప్పుడు భగవంతుణ్ణే కేంద్ర బిందువుగా చేసుకుని నువ్వు ఆయన భక్తిని గురించి, మరి ఆ భగవత్ ప్రేమను గురించి నువ్వు రాసినప్పుడు నీకు ఆ సంతృప్తి పోతుంది. ఇది అందరికీ కూడా ఉపయోగపడేది. కలియుగంలోని వాళ్ళు మరి ఈ రోజున ఏది తెలియనటువంటి స్థితిలో ఉన్నవా ఆ కలియుగ అజ్ఞానులకు నువ్వు కొంచెమైనా సహాయపడిన వాడివి అవుతావు అని నారద మహాముని సలహా ఇచ్చిన తర్వాత వ్యాసదేవులు ఇది రచించడం జరిగింది. కాబట్టి ఇది మరి ఆనందమయం, సంపూర్ణం, ధన్యతను ఇవ్వగల ఈ గ్రంథం, ఈ పురాణం అందరి శ్రేయస్సు కోసం ఉద్దేశింపబడింది అని చెప్తున్నారు. సో ఇదం భాగవతం నామ పురాణం బ్రహ్మ సంహితం. సో అంటే భగవంతుడి యొక్క అవతారమే ఈ భాగవతం, ఈ అనే పేరున్న ఈ పురాణం. ఉత్తమ శ్లోక చరితం అంటే ఉత్తమ శ్లోక అంటే భగవంతుడి యొక్క చరిత్ర. చకార రచించింది ఎవరు? భగవాన్ ఋషి, భగవదావతారమైన ఋషి ఎవరు? వ్యాసదేవుడు. నిశ్రేయసాయ లోకస్య అంటే లోకం అందరి యొక్క శ్రేయస్సు కోసం, ధన్య అంటే ఫలప్రదమైనది, లోకం అందరి యొక్క శ్రేయస్సు కోసం భగవంతుడై అవతారమైన వ్యాసదేవులచే రచింపబడిన ఈ భాగవతం మరి భగవంతుడి అవతారమే ఎటువంటిది అంటే అందరికీ కూడా ధన్యతను, తర్వాత స్వస్తి అయనం అంటే స్వస్తి అంటే ఎప్పుడు శాంతి అని, స్వస్తి అయనం అంటే ఆనందాన్ని ఇచ్చేటటువంటిది, మహత్తు అంటే సంపూర్ణమైనది మహత్తు అని చెప్పి ఈ భాగవతాన్ని ఇక్కడ 40వ శ్లోకంలో అలా వర్ణిస్తున్నారు. సో భాగవత పురాణం భగవంతుడి యొక్క గ్రంథావతారమే. భగవదావతారమైన వ్యాసదేవులు రచించిన ఈ గ్రంథం ధన్యతను, ఆనందాన్ని, పూర్ణత్వాన్ని అన్నింటినీ ప్రసాదించేటటువంటి గొప్ప గ్రంథము, అందరి శ్రేయస్సు కోసం ఉద్దేశింపబడినది అని చెప్పి ఈ 40వ శ్లోకంలో భాగవతాన్ని గురించి చెప్తున్నారు అన్నమాట. సో చైతన్య మహాప్రభు కూడా భాగవతం మరి వేద జ్ఞానం, చరిత్ర వీటన్నిటికీ కూడా ప్రాతినిధ్యం అని చెప్పి అనడం జరిగింది. భగవంతుడితో మనం ప్రత్యక్షమైన సంబంధం కనుక ఉన్నటువంటి భక్తులు వాళ్ళ చరిత్రలు అన్నీ కూడా మనం ఇందులో చూస్తాం. ఎంతో మంది గొప్ప గొప్ప భక్తులు, స్టార్టింగ్ విత్ భగవదావతారమైన వ్యాసదేవులు, ఆ తర్వాత నారద మహర్షి యొక్క స్టోరీతో మరి మెయిన్ స్టోరీ మనం ఫస్ట్ లో చూసే స్టోరీ అది. సో మరి ఆయన మహాభక్తుడు, ఆయన యొక్క కథతో అలా ప్రారంభం అవుతుంది. ఇలాంటి భక్తుల కథలతో అటువంటి భాగవతం మరి శ్రీకృష్ణుడి యొక్క గ్రంథావతారమే. కాబట్టి ఇక భగవంతుడికి భాగవతానికి భేదం లేదంటున్నారు అనమాట, అభిన్నం అంటే దేర్ ఇస్ నో డిఫరెన్స్ భగవంతుడికి ఈ భాగవతానికి. కాబట్టి ఎంత భక్తితో మనం భగవంతుడిని ఆరాధిస్తామో అంతే భక్తితో ఈ భాగవతాన్ని కూడా ఆరాధించాలి అలా అని చెప్తూ, అలా శ్రద్ధతో ఈ భాగవతాన్ని అధ్యయనం చేయడం వల్ల భగవంతుడి యొక్క దివ్యమైనటువంటి ఆశీస్సులు మనకి లభిస్తాయి. మరి భగవంతుడు మరి ఆయన ఎలా అయితే ఆనందమయుడు, తేజోమయుడు, పూర్ణుడో భాగవతం కూడా ఆనందమయం, తేజోమయం, పూర్ణం అని చెప్పి ఇక్కడ స్వయంగా మనకి ఈ శ్లోకంలోనే చెప్తున్నారు. సో ధన్యం స్వస్త్యయనం మహత్. సో అంటే మరి ధన్యతను, ఆనందాన్ని, ఆ తర్వాత పూర్ణత్వాన్ని ఇచ్చేటటువంటి గ్రంథము అని భగవంతుడి వలె ఈ భాగవతం కూడా
ఇవ్వగలదు. సో ఆయన ఎలా పూర్ణుడో భాగవతం కూడా అంతే అని చెప్తూ దీన్ని అందుకని ఈ భాగవతాన్ని అధ్యయనం చేయడం ద్వారా భగవంతుణ్ణి మనం అనుభూతి చెందవచ్చు. అలాంటి ఫలితం మరి ముఖ్యంగా ఒక ఆధ్యాత్మిక గురువు ద్వారా దానిని మనం గ్రహించినప్పుడే సాధ్యపడుతుంది మరి అని చెప్తున్నారు. చైతన్య మహాప్రభుకి స్వరూప దామోదరులని ఒక ముఖ్య శిష్యులు ఉండేవారు కదా, మరి కార్యదర్శి లాంటి ఆంతరంగిక కార్యదర్శి ఆయన మరి మహాప్రభువును చైతన్య మహాప్రభువును చూడాలని పూరి వచ్చి మరి ఒక భక్తుడి దగ్గర నుంచి భాగవతాన్ని అధ్యయనం చేయమని వచ్చిన వాళ్ళందరికీ ఆయన బోధిస్తూ ఉండేవారు, పూరి వచ్చిన వాళ్ళందరికీ. సో అలాంటి భక్తుడైతేనే మరి నిజమైన భక్తుడే ఆధ్యాత్మిక గురువు కాగలడు. అటువంటి గురువు ద్వారా ఎవరైనా భాగవతాన్ని అర్థం చేసుకుని వాళ్ళ కోరికల్ని అంటే కోరికల్ని సఫలం చేసుకోవచ్చు. అంటే భౌతిక కోరికలని కాదు, వాళ్ళ యొక్క ఈ సాధనను, భగవత్ ప్రేమను వాళ్ళు సఫలం చేసుకోవచ్చు. భగవంతుడి అంటే భాగవతాన్ని అధ్యయనం చేసినప్పుడు మరి భగవంతుడి నుండి వచ్చే ఫలితాలన్నీ కూడా భాగవతాధ్యయనంలో వస్తాయి. ఆ భగవంతుడు మరి అంతగా ఆయన ఆశీస్సులన్నిటినీ కూడా ఈ భాగవతం తనలో ఉంచుకున్నది అని చెప్తున్నారు. సో భగవంతుడి యొక్క ఆశీస్సులన్నీ భాగవతంలో ఉన్నాయి కాబట్టి భాగవతాధ్యయనంతో మనం ఆ భగవద్ ఆశీస్సులన్నీ కూడా గ్రహించవచ్చు. ఎందుకు అంటే ఇది భగవంతుడి వలనే ధన్యతను, ఆనందాన్ని, పూర్ణత్వాన్ని ఇవ్వగలదు. కాబట్టి ఇది భగవంతుడు భాగవతము వేరు కాదు, రెండు అభిన్నములు కాదు. అంటే రెండు కూడా వేరు కాదు, డిఫరెంట్ కాదు, అవి రెండు ఒకటే అన్నట్టుగా చెప్తున్నారు ఇక్కడ భాష్యంలో. సో అదే విషయం మనకి శ్లోకంలో అది చెప్పారు. ఈ రెండు ఇవన్నీ కూడా భాగవత పురాణం ఇచ్చేటటువంటి శక్తి భాగవతానికి ఉన్నది. అందుకనే అందరు శ్రేయస్సు కోసం ఉద్దేశింపబడి రచింపబడినది. అది ఈరోజు 40th శ్లోక. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. అందరికీ క్లాస్కి వచ్చినందుకు ధన్యవాదాలు. రేపు నెక్స్ట్ శ్లోక చూడొచ్చు.